เป๋นเพราะเกิดพยาธิขึ้นภายใน หรือว่าเป๋นอย่างใดก็บ่ปรากฏ วันนึ่งเสวยพระกระยาหารเจ๊าแล้ว บ่ทรงบรรเทาความเมาอาหาร เสด็จไปเฝ้าพระบรมศาสดาอึดอัด พลิกไปพลิกมา เลยทรงม้อยหลับไป ณ ตี้นั่ง พระบรมศาสดาตรัสถามเถิงเหตุตี้เสด็จมา แล้วก็ตรัสเตือนว่า อย่าเสวยนัก ตั้งแต่นั้นเป๋นต้นมา พระองค์ก็เสวยแต่พอควร ทรงสำราญต่อมา ก็พระคาถาตี้พระบรมศาสดาตรัสนั้น ความว่า คนกิ๋นจุ มักง่วงซึม ต้องนอนกระสับกระส่ายเหมือนหมูหมู่ใหญ่ตี้เขาปรนเปรอด้วยอาหาร ชักหื้อมึน ต้องเข้าห้องนอนบ่อยๆ เมื่อคนมีสติเสมอ ฮู้จักประมาณในก๋านบริโภคอาหาร ความเจ็บป่วยของเขาก็น้อย แก่ช้า อายุยืน นะ คือถ้าไม่มีบุญอยู่คู่ชีวิต เมื่อดับจิตแตกกายวายสังขาร ทุกข์จะรุมหุ้มห่อทรมาน พอสิ้นปราณบาปส่งลงอบาย นะ อันนี้เป๋นพุทธศาสนสุภาษิต นะ พุทธศาสนสุภาษิตอันนึ่งนะฮะ ก็เหลือไว้เท่านี้ท่านผู้ฟัง อู้มาหลายเรื่องหลายราว หลายประก๋านนะ เอาตั้งแต่นางปตาจารา หญิงบ้าเปลือยกายเนาะ เอาตั้งแต่นางกิสาโคตมี ก็คือสตรีผู้เสียบุตร เอาตั้งแต่อันนายพรานกุกกุมิตร พรานผู้เป๋นมิตรกับไก่นะ เอาตั้งแต่อันมณิกากุลปุตตะเถระ พระเถระกับช่างแก้วมณี เอาตั้งแต่พหุภัณฑิกะภิกษุ ภิกษุผู้มีบริขารมากนะ อันมีบุตรเศรษฐี ก็คือจาวบ้านกับเศรษฐีทำบุญนะ อันพระนางรูปนันทาเถรี พระเทวทัต พระองคุลิมาล มหาโจรกลับใจ๋ มันทาตุราชนะ แล้วก็พระเจ้าปเสนทิโกศล วันนี้หลายเรื่องราวตี้นำเอามาอู้มาเอ่ยให้ท่านผู้ฟังทั้งหลายได้ฟังกั๋น ในครั้งต่อไปนะ อังคารหน้านี่ถ้าจะจบละท่านผู้ฟังนะ มีบ่นักละ อันเรื่องตี้ 40 ก็คือกุดุมพีคนนึ่งนะ ชายผู้เสียลูก อันเดียวจะเอามาเล่าหื้อฟังในครั้งต่อไป วันนี้นะ อาตมาภาพ พระสาธิต ธีระปัญโญ ผู้ดำเนินรายการธรรมาภิวัตน์ อันเป๋นรายการวิทยุเพื่อการเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม ออกอากาศผ่านตางสถานีวิทยุนะ ในเครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา ไลฟ์สดตางเฟซบุ๊กไลฟ์ของตางวัดฝายหิน แล้วก็สถานีวิทยุวัดฝายหิน และก็แหมหลายคลื่นหลายสถานีตี้บ่ได้เอ่ยนาม เอานิทานธรรมบทในพระไตรปิฎก มาเล่าหื้อท่านผู้ฟังทั้งหลายได้ฟังกั๋น ก็ปอสมควรแก่เวลานะ ต๋อนนี้ได้เวลาเปิดสายหื้อท่านผู้ฟังตี้ฟังอยู่ตางบ้านแล้วนะ เรียนเชิญเจริญพรโทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋นตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 เรียนเชิญเจริญพรได้โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น ได้โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋น เวลาเฮาเหลืออยู่ประมาณสัก 1 ชั่วโมงท่านผู้ฟัง หรือประมาณสัก 55 นาที ได้หลายสายเลยทีเดียวนะฮะ วันนี้สัญญาณเป๋นใดพ่อง ได้ฟังธรรมะแล้วเป๋นใดพ่อง เรียนเชิญเจริญพรตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 พอดีมีสายเข้ามาสายนึ่งนะ รับสายนี้เป๋นสายแรก เปิ้นจะว่าจาใดพ่อง เจริญพร กราบนมัสการเจ้า สาธุโยมแม่ แม่คำนวณเจ้า อ๋อ สาธุ สัญญาณเป๋นใดพ่องโยมแม่ เจ้า เจ้า แล้วก็ มีได้เยอะวันนี้เจ้า อ๋อ สาธุ สัญญาณชัดเจนดีเนาะ แล้วก็ได้ธรรมะสาระดี เจ้า ได้ธรรมะดี โอ้ สาธุ อนุโมทนาบุญเน้อแม่เน้อ เจ้า สาธุ สาธุ เจ้า ไหว้สาเจ้า อนุโมทนา สายแรกจากแม่คำนวณ แจ้ซ้อนเมืองปาน โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋น โทรมาบอกว่า พอสัญญาณชัดเจนดี แล้วก็ได้ข้อคิด ได้ข้ออะหยังต่างๆ นักหนาจารี ข้อเตือนใจ๋นักพอสมควรเนาะ ต้องอนุโมทนาบุญตวย เรียนเชิญเจริญพรนะท่านผู้ฟังตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 มีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่อง เจริญพร ไหว้สาอาจ๋ารย์เจ้า นี่แม่เรือนเส้นต่อ ตำบลร่องก้อ อำเภอวังเหนือเน้อ อ๋อ สาธุ โยมแม่สัญญาณเป๋นใดพ่อง เจ้า ชัดเจนดี ชัดเจนดีเนาะ ฟังธรรมะวันนี้แล้วได้อะหยังพ่องโยมแม่ ก็ได้ความฮู้ความนี่ดีแล้วเจ้า โอ้ สาธุ อนุโมทนาบุญเน้อ อันฝนตกก่อโยมแม่วังเหนือ เจ้า เจ้า แม่ก๋ำลังใจ๋นะเจ้า อ๋อ สาธุ เจริญพร สาธุ เจ้า กราบไหว้สาเจ้า อนุโมทนาบุญนะ สองสายจากลำปางนะ จากแจ้ซ้อน อำเภอเมืองปาน จากวังเหนือนะ โทรเข้ามาตึงสองสายทีเดียวนะฮะ วันนี้มีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร เจ้า กราบไหว้สาเจ้า ต้านพระอาจ๋ารย์ แม่สุแก้ว มั่นศิลาพร ถิเตี้ย บ้านโฮ่ง ละปูนเน้อ โอ้ สาธุ เจริญพร วันนี้อันสัญญาณเป๋นใดพ่อง สัญญาณขึ้น 98.75 เนี่ย วัดห้วยสองสอก ชัดเจนดีนะเจ้าเน้อ โอ้ สาธุ ฟังแล้วได้ประโยชน์หยังพ่องวันนี้ ได้ประโยชน์หลายเรื่องหลายต๋อน ได้หลายอย่างเน้อวันนี้น่ะ โอ้ วันนี้มีหลายประโยชน์ตี้ได้ฟัง ได้เข้าอกเข้าใจ๋เน้อเจ้าเน้อ โอ้ สาธุ อย่างใดก็ติดต๋ามฮับฟังกั๋นเน้อแม่เน้อ เจ้า ติดต๋ามกั๋นตลอดทุกวันอังคารนะเจ้า โอ้ สาธุ เจริญพร เจ้า สาธุเจ้า สาธุ อนุโมทนาบุญนะ สายนึ่งจากละปูนเนาะ สายตี้สาม เรียนเชิญเจริญพรเน้อ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 เรียนเชิญเจริญพร ญาติโยมได้โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น ได้โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋นนะ ก็หลากหลายเรื่องราวตี้นำมาเล่าหื้อท่านผู้ฟังทั้งหลายได้ฟัง ในวันอังคารหน้าก็คิดว่าน่าจะจบนะ พระอันนิทานธรรมบทในพระไตรปิฎกละนะฮะ วันนี้มีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร ไหว้สาเจ้าพระอาจ๋ารย์ สาธุ โยมแม่โทรมาจากตางใด โยมแม่อยู่ตี้อำเภอ ตี้บ้านบวกเจ้า อ๋อ บ้านบวกแม่หลงเนาะ เจ้า โอ้ สาธุ เป๋นใดพ่อง อันตางปู๊นสัญญาณชัดเจนดีก่อ ดี ชัดใจ๋ดี มีได้หลายเรื่องหลายอย่าง โอ้ ได้ม่วนอกม่วนใจ๋เนาะแม่เนาะ เจ้า ฝนตกพ่องก่อแม่ตางปู๊น บ่ตก 2-3 วันแล้วเจ้า โอ้ จะเข้าหน้าหนาวแล้วกะ ฮ้อนจะเย็นหวาน แล้วเมื่อคืนเย็นเนาะ นะ เมื่อคืนเย็น เจ้า หน่อยนึ่งนะ ก็ดีละโยมแม่ เดี๋ยวมันก็ปรับเปลี่ยนไปเนาะ อย่างนั้น เจ้า อนุโมทนาบุญเนาะแม่เนาะ เจ้า สาธุ สาธุ ใจ๋ท่านอาจ๋ารย์เนาะ เจริญพร เจริญพรนะ ไหว้สาเจ้า สาธุนะ โยมบ้านโฮง บ้านอันเมืองลี้เนาะ โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋น เรียนเชิญเจริญพรเนาะท่านผู้ฟังเนาะ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 โทรเข้ามาได้เลย เรื่อยๆ อาจจะรอสายหน่อยนึ่งก็บ่เป๋นหยังเนาะ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร ครับ ไหว้สาท่านพระครู อ๋อ สาธุ โยมป้อ โทรมาจากตางใด ป้อบุญตัน บ้านเจดีย์สามยอดเน้อ โอ้ อำเภอสันทราย จังหวัดลำพูน สาธุ สาธุ จ๋ำเสียงได้ โยมป้อ จ๋ำเสียงได้นะ สัญญาณเป๋นใดพ่อง โยมป้อ วันนี้ ชัดเจนดี ต้าน โอ้ ได้ฟัง โอ้ ถ้าเฮาบ่มีธรรมะนี่ โอ้ บ่ฮู้ว่าจะเอาหยังมาปนนี้กั๋นเต๊อะต้านเต๊อะ ได้ธรรมะนี่เป๋นเครื่องเลี้ยงใจ๋เนาะ เงียบเหงา โศกเศร้า เฮาบ่ได้ไปหากั๋นนะต้านเนาะ โควิดเนาะป้อเนาะ อดเอา อดเอา วันนี้ก็ต้องเป๋นของเฮา แม่นละ แม่นละ เดี๋ยวรอมันเคลียร์มันสว่างก่อนเนาะป้อเนาะ ได้ปะได้ปบกั๋นเนาะ ครับ รอมัน สาธุต้านเน่อ โอ้ สาธุเน่อป้อเน่อ ครับ เป๋นก๋ำลังใจ๋ สาธุ สาธุ อนุโมทนาบุญนะ โยมป้อบุญตัน จากอันเจดีย์สามยอดโทรเข้ามา อันปี้น้องเวียงป่าเป้าเป๋นใดพ่อง เรียนเชิญเจริญพรเน่อ โทรเข้ามาตี้เบอร์ 0641254122 ปี้น้องเมืองน่าน ปี้น้องเจียงใหม่ อันมีคุณโยมโทรเข้ามานะ คุณโยมอันชนาภานะ อันบ่าจี้โทรเข้ามา ตั๊กมาตางแชท บอกว่าฟังอยู่เน่อเจ้า อี้นะ คุณยายแดงดอกตะล่อมนะ อันบอกว่าฟังอยู่เน่อ อี้เนาะ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร ไหว้สาเจ้าต้าน จากแม่น้อย บ้านน้ำต่อ เม็งลี้เจ้า โอ้ สาธุ อันสัญญาณเป๋นใดพ่องวังนี้ ชัดเจนดีเจ้า เข้าใจ๋ดีเจ้า โอ้ อนุโมทนาบุญเน่อ จะไปละไปลืมกั๋นเน่อ เจ้า บ่ลืมเจ้า สาธุ ต๋อนโทรมาเป๋นครั้งเป๋นครั้งเจ้า สาธุ สาธุ อนุโมทนา ฝนตกก่อเจ้า ตางปู๊นนะเจ้า ลำปางอันยั้งไปหลายวันละ แต่ยังบ่ตกเตื้อ อ๋อ เหมือนกับลี้เหมือนกั๋นนะเจ้า เฮายั้งหลายวันละเจ้า จะเข้าสู่หน้าหนาวเนาะ อย่างนั้นน่ะ เจ้า จะเข้าสู่หน้าฝนนะ เดี๋ยวรอสักวันนึ่งน่าจะมีมา เจ้า สาธุ อนุโมทนาบุญเน่อ เจ้า เป๋นก๋ำลังใจ๋ตวยเจ้า สาธุ สาธุนะ โยมเมืองลี้โทรเข้ามาร่วมอู้ร่วมเอยกั๋น เอา เรียนเชิญเจริญพรเน่อ ตี้เบอร์ 0641254122 เบอร์ 0641254122 พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร กราบนมัสการครับ สาธุ คุณโยมโทรมาจากตางใด จากดอยหล่อครับผม อาสาป้องกั๋นครับ โอ้ สาธุ อันสัญญาณชัดเจนดีเนาะ ครับ ผมฟังจาก 103.50 ครับ โอ้ เจริญพร อนุโมทนาบุญกับโยม โทรมาหื้อก๋ำลังใจ๋กั๋นเนาะ ครับผม สาธุ อัน ตุ๊ อันหื้อก๋ำลังใจ๋อันไหนก็ คติพจน์อดีครับ ตี้เล่านิทานตะกี้ครับ อ๋อ นิทานสอนใจ๋ นิทานธรรมบทในพระไตรปิฎกเนี่ยเนาะ ครับผม หลายเรื่องหลายราวกั๋นเลยทีเดียว ก็คิดว่าอาทิตย์หน้าเนี่ยน่าจะจบละ มันมีคติพจน์สอนไปในตั๋วครับผม โอ้ ดี ดี ได้คติธรรมเนาะ ครับผม โอ้ อนุโมทนาบุญเน่อ หื้อก๋ำลังใจ๋ตุ๊ปี้นะครับเน่อ สาธุ สาธุ อนุโมทนา สาธุ ครับผม ครับผม คุณโยมแบบอันอาสาป้องกั๋นบรรเทาสาธารณภัยดอยหล่อ โทรเข้ามาหื้อก๋ำลังใจ๋กั๋น โทรเข้ามาหื้อข้อคิดข้อเห็นกั๋น อย่างเงี้ย ท่านผู้ฟัง เฮาก็เปรียบเสมือนกับอันญาติธรรมนะ เป๋นญาติกั๋นโดยธรรม อู้เอยกั๋นไป หยังกั๋นไปอี้ก่ะเนาะ เรียนเชิญเจริญพรเน่อ โทรเข้ามาร่วมอู้ร่วมเอยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋นตี้เบอร์ 0641254122 เบอร์ 0641254122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร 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 เจ้า อันโยมแม่หรี่วิทยุหน้อยนึ่งเนาะ ฟังตางโทรศัพท์เนาะ สาธุ เจริญพร เจริญพร เจ้า มาจากอำเภอสา อ๋อ อำเภอเวียงสาเนาะ เจ้า อำเภอเวียงสา จังหวัดน่านเนาะแม่เนาะ ลาด ฟังชัดเจนดีนะเจ้า โอ้ ชัดเจนดีเนาะ ฟังได้สาระดีเนาะแม่เนาะ ระบบธรรมะดีแย่เลย เออ นะ บ่มีธรรมะนี่แย่เลยเนาะแม่เนาะ เจ้า อันนั้นติดต๋ามฮับฟังกั๋นต่อไปเนาะแม่เนาะ เจ้า ติดต๋ามทุกวันเลยเจ้า โอ้ อนุโมทนาบุญแต๊ๆ อนุโมทนา สาธุ สาธุ เสียงใค่ก้อยไปหน้อยนะ โยมแม่จากอันอำเภอเวียงสา จังหวัดน่านนะ น่านมาแล้วนะ ขาดอันเจียงใหม่ กับเวียงป่าเป้า พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร เจ้า ไหว้สาเจ้า อาจ๋ารย์เจ้า เจริญพรโยม แม่เต้นโทรขนาดสายนักเนาะ สายบ่ว่างเลย สายนักก็อันอดทนน้อย ก้อยๆ เจ้า เจ้า กั๋นไป เต้นโทรขนาดว่า ชัดเจนดี โอ้ ธรรมะ อาจ๋ารย์มาอู้วันนี้ ได้คติสอนใจ๋ตวยนะเจ้า โอ้ อนุโมทนา เจ้า จะไปลืมกั๋นเน่อ เจ้า ได้คติสอนใจ๋ โอ้ ดี ดี อยู่กับ เจ้า ธรรมะนี่ดีเนาะ เจ้า เจ้า สาธุ อนุโมทนา ธรรมะนี่ ถ้าอาจ๋ารย์ตนใดมาอู้ มันจะมีคนอย่างคนอย่างไป คนแก่คนแก่เนาะ แม่น แม่น มีสอนใจ๋คนอย่างคนอย่างนะเจ้า ม่วน ม่วน ม่วนใจ๋สบายใจ๋เหมือนกั๋น โอ้ ดีละ ดีละ ติดต๋ามฮับฟังเน่อ ได้หมด ได้หมด ได้เป๋นอย่างเป๋นอย่าง อันบ่ได้ แม่น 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 ได้คติสอนใจ๋ ม่วนอกม่วนใจ๋อีกอะ เจ้า ได้ติด ได้อันธรรมะแล้วก็สบายใจ๋ละเนาะ เจ้า อนุโมทนาบุญเน่อ เจ้า กราบไหว้สาเจ้า สาธุ สาธุเจ้า อนุโมทนา เจ้า สาธุ อนุโมทนาบุญกับโยม อันบ้านโฮ่งเนาะ เมืองละปูนเนาะ เตียน อันท่านผู้ฟัง ธรรมะเนี่ยมันเป๋นน้ำตี้เป๋นอมฤตละ ใผได้ฟังได้หยังก็ อย่างว่านะ จิตใจ๋ก็สงบร่มเย็นเป๋นสุขขึ้นน่ะนะฮะ ครอบครัวไหนสังเกตเต๊อะ มีธรรมะก็จะสบายใจ๋นะ ครอบครัวไหนบ่มีธรรมะนี่ยุ่งกั๋นหน้อยนึ่งนะฮะ วันนี้มีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร กราบไหว้สาเจ้า ต้านพระครู สาธุ คุณโยมโทรมาจากตางใด อ๋อ จากญาติธรรม อำเภอนาน้อย จังหวัดน่านเจ้า โอ้ สาธุ สัญญาณชัดเจนดีเนาะ ชัดเจนดีเจ้า โอ้ อนุโมทนาบุญเมืองน่านเนาะ อัน เจ้า ติดต๋ามฮับฟังธรรมะแล้วเป๋นใดพ่อง ก็รู้สึกดีอะเจ้า แจ้งมาจะได้ฟังสาระที่ดีๆ อะเจ้า โอ้ อนุโมทนา น่ะ ฟังหลายรูปหลายต๋นหลายองค์เลยเนาะ น่ะ เจ้า เดี๋ยวติดต๋ามฮับฟังต่อไปเน่อ เจ้า กราบไหว้สานะเจ้า สาธุ อนุโมทนา สาธุ นะ อันเมืองน่านมาแล้วนะ นาน้อยนะฮะ โทรเข้ามาร่วมอู้ร่วมเอยกั๋น โทรเข้ามาร่วมแสดงกำกึ๊ดกำเห็นกั๋น คนละเล็กละน้อย ท่านผู้ฟัง ก๋ำลังใจ๋กั๋นกั๋นเนาะ อันถ้าบ่ค่อยโทรเข้ามานี่ก็มันจะเงียบจะเหงานะ เวลาเถิงชั่วโมงนึ่งก่อนนะฮะ วันนี้มีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใด อ้อ เจริญพร โอ้ย สาเจ้าท่าน เวียงป่าเป้ารายงานตัว ชัดเจนชัดแจ๋ว โอ้ สาธุ สาธุ ธรรมะเป๋นใดพ่องวันนี้ โอ้ ม่วนหัวใจ๋เจ้า นางปะตาตะลานั่นนาเจ้า ตี้ป้าได้ฟังครั้งแรกนะเจ้า ป้าก็ไห้ตวยจึ๊กๆ เขาว่า เฮ้ย ป้าได้ไห้เยี่ยมหยังนะวะ จูงมาแน่ ตุ๊เขาบ่ฟังนี่ นี่ก็ว่าไปบ้านพบจ้ะ อ๋อ เจ้า สาธุ สาธุเจ้าท่าน อนุโมทนาบุญเน่อ สาธุ นะป้า สาธุ นะ ป้าสีดาเวียงป่าเป้าเจียงฮาย นะ โทรเข้ามาร่วมอู้ร่วมเอยกั๋น โทรเข้ามาร่วมแสดงกำกึ๊ดกำเห็นกั๋น ท่านผู้ฟัง เวลาเหลือจัดนักเน่อ ได้แหมจัดหลายสาย นะ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวเปิ้นจะว่าจาใด ฮับสายนี้ก่อน เจริญพร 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 อ๋อ สัญญาณเสียงหายไปเลยเนาะ อัน เจริญพร เจ้า ไหว้สาเจ้า อ๋อ สาธุ โยมแม่แนะนำตั๋วหน้อย โยมแม่บัวคำ กระจ่าง เหนือของเราเจ้า โอ้ สาธุ สาธุ อันโยมแม่สัญญาณเป๋นใดพ่องวันนี้ ฟังธรรมะม่วนเนาะ โอ้ ม่วนอกม่วนใจ๋เนาะ นะ เจ้า อัน ม่วนอกม่วนใจ๋ เข้าใจ๋ดี สาธุ จะได้กับ จะไปลืมติดต๋ามฮับฟังกั๋นแหมต่อไปเน่อ เจ้า ฟังตลอดนะ ฟังตลอดเลยเนาะ นะ เจ้า โอ้ อนุโมทนาบุญตวยเน่อ เจ้า เจ้า สาธุ สาธุ อนุโมทนา นะ เจ้า อัน สาธุ นะ ญาติโยมเรียนเชิญเจริญพรโทรเข้ามาร่วมอู้ร่วมเอยกั๋น โทรเข้ามาร่วมแสดงกำกึ๊ดกำเห็นกั๋นตี้เบอร์ 064 125 4122 0641254122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวเปิ้นจะว่าจาใดพ่อง เจริญพร สายเจ้าต้าน อันเจริญพรโยมแม่ แนะนำตั๋วหน้อย จากบ้านหลักสันติง ตำบลบ้านเรือน อำเภอเมืองตากเจ้า โอ้ สาธุ สัญญาณเป๋นใดพ่องโยมแม่วันนี้ ชัดเจนดีเจ้า ธรรมะเป๋นใดพ่องวันนี้ ธรรมะคำสอนนี่ โอ้ย จะเลิกฟังนี่ มันอกมันใจ๋ สบายอกสบายใจ๋ อิ่มอกอิ่มใจ๋เนาะแม่เนาะ นะ เจ้า ติดต๋ามฮับฟังกั๋นต่อไปเนาะแม่เนาะ เจ้า ติดต๋ามตลอดนะ โอ้ อนุโมทนาแต๊ๆ แฟนพันธุ์แท้ เจ้า สาธุเนาะแม่เนาะ เจ้า ขอบคุณเจ้า สาธุ อนุโมทนาบุญนะโยมแม่ เรียนอันโทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงกำกึ๊ดกำหันกั๋น เรียนเชิญเจริญพรเนาะต้านผู้ฟังเนาะ ตี้เบอร์ 0641254122 เบอร์ 0641254122 วันนี้มีสายเข้ามาแหมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร กราบไหว้สาเจ้า สาธุ อันคุณโยมโทรมา จากร้องกวางแป้เจ้า โอ้ อำเภอร้องกวางเมืองแป้เนาะ อันโยมแม่อะหยังก็ เจ้า แม่ประนอมเจ้า โอ้ สาธุ โยมแม่นะ พี่น้อ ชัดเจน ชัดเจนดีเจ้า โอ้ อนุโมทนา ธรรมะวันนี้เป๋นใดพ่อง ฟังแล้วมีคติสอนใจ๋เจ้า โอ้ ได้คติสอน ประโยชน์จัดนักเลยเนาะแม่เนาะ นะ เจ้า จะได้อย่าไปละไปลืมกั๋นเนาะแม่เนาะ เจ้า โอ้ สาธุทุกต๋นทุกองค์อะเจ้า โอ้ สาธุ ชื่นอกชื่นใจ๋เนาะ เจ้า สาธุ สาธุ อนุโมทนา เจ้า เจริญพรนะ อันโยมแม่จากอันร้องกวาง โทร ยายแดงนะ เปิ้นบอกว่าฟังอยู่นะเจ้า อันนี้ตางอันแชทนะ ตางช่องแชทของเฟซบุ๊กนะ ยายแดงฟังอยู่เน่อ เอ๊ะนะ นะฮะ พอดีมีสายเข้า เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร เจริญพร เจ้า ไหว้สาเจ้าพระอาจารย์ โอ้ สาธุ แม่สุ สัญญาณเป๋นใดพ่อง โอ้ สัญญาณชัดเจนดีเจ้า อันชัดเจนดีเนาะ ฟังธรรมะแล้ว เจ้า เป๋นใด โอ้ ฟังธรรมะแล้วก็มีความฮู้ดี โอ้ มันชื่นอกชื่นใจ๋ดีอะพระอาจารย์ อ๋อ ม่วนอกม่วนใจ๋ เป๋นของกู้กั๋นเนาะ เนาะ มันขาดบ่ได้นะ บ่ใจ้ขาด ถ้าเถิง 4 โมงแล้วก็เปิดรอแล้ว เป๋นม่วนอกม่วนใจ๋แต๊เนาะ อยู่อย่างเงี้ย ม่วนใจ๋ดีฮะ อยู่ก็ โอ้ สาธุ ได้ก๋ำลังใจ๋จัดนักเลยโยมแม่นะ เจ้า กราบไหว้สาเจ้า สาธุ เจริญพร สาธุ นะ อนุโมทนาบุญแต๊ๆ นะ ฟัง ขณะตี้รอสายจากต้านผู้ฟังตี้ฟังอยู่ตางบ้าน จะโทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น จะโทรเข้ามาร่วมแสดงความกึ๊ดความหันกั๋น ในขณะนี้ อันศาลากุฏิเรือนพักสามเณรเนี่ย จะตาสีแล้วเนาะ จะตาสีแล้ว ใจ๊เป๋นสีปูนลอบกับสีปูนเปือยเนี่ยนะ จะใจ๊เงินอยู่ประมาณสัก 90,000 บาท 90,000 บาท แต่ท่านผู้ฟังท่านใดอยากจะร่วมทำบุญ เดี๋ยวรอจบรายการแล้วก็โทรเข้ามาเนอะ โทรเข้ามาร่วมทำบุญกั๋น จะฉลองกั๋นแล้วนะ เดี๋ยวนี้นะ กุฏิเรือนพักสามเณรตี้ญาติโยมมาทอดกฐิน ทอดผ้าป่ากั๋นช่วงนั้น ได้กั๋นนักกั๋นหลายละ ต๋อนนี้ก็จะสำเร็จเสร็จสิ้นละ เหลือแต่ตาสีอย่างเดียว เพราะฉะนั้นก็เรียนเชิญเจริญพรท่านผู้ฟังเนอะ มาร่วมทำบุญกั๋น มาบ่ได้ก็โอนมา โอนเข้ามากั๋นแล้วกั๋น พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร เจ้า กราบนมัสการเจ้า ท่านมหา อันโยมแม่โทรมาจากตางใด โยมแม่จงดี โทรมาจากเมืองฝางเจ้า โอ้ สาธุ เมืองฝาง ฟังกั๋นนักเนาะแม่เนาะ เจ้า แม่ก็ฟังตึงวันน่ะเจ้า โอ้ อนุโมทนาบุญเน่อโยมแม่เน่อ ฟังวันนี้สัญญาณเป๋นใดพ่องวันนี้ อ๋อ วันนี้สัญญาณชัดเจนดีเจ้า โอ้ สัญญาณชัดเจนดีเนาะ อันธรรมะเฮาเป๋นใดพ่อง อ๋อ ธรรมะก็เข้าใจ๋ดีเจ้า สิ่งตี้เฮาบ่เกยฮู้มาก่อนก็ได้ฮู้กับท่านอาจ๋ารย์เจ้า โอ้ อนุโมทนา ฟังท่านทุกวันอังคารเจ้า โอ้ สาธุ สาธุ อันนี้แฟนพันธุ์แท้นะ อย่าไปละไปลืมกั๋นเน่อแม่เน่อ เจ้า บ่ละบ่ลืมเจ้า ถ้ามีกิจกรรมไปตางลำปางก็จะไปอยู่เจ้า โอ้ อนุโมทนาบุญแต๊ๆ เดี๋ยวรอสักหว่างนึ่ง รอโควิดมันหาย คงจะมีมาอยู่แม่ เจ้า วันตี้ 30 ตี้ผ่านมานี่ก็เตรียมตั๋วกั๋น รถบัส รถตู้ตึงสี่คัน โอ้โห เสียดายเนาะ เตรียมกั๋นไว้หมด เออ เสียดายมันเลื่อนไป เดี๋ยวรอโอกาสแถมสักเดือนสองเดือนนี่น่าจะเป่งละนะ น่าจะเป่งใสไว้เยียะแล้วเนาะแม่เนาะ นะ เจ้า โอ้ อนุโมทนาบุญเนาะแม่เนาะ เจ้า กราบนมัสการเจ้า สาธุ สาธุ อนุโมทนาบุญนะ ท่านผู้ฟังเรียนเชิญเจริญพรเนาะ โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋นตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวเฮาฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง อ้อ สายหลุดไปท่านผู้ฟังนะ เอาละ เจริญพร เจ้า นมัสการเจ้า อ๋อ สาธุโยมแม่ แม่วาง สาธุ เจ้า อันเป๋นใดพ่องโยมแม่ วางกั๋นท่านเนาะ สาธุ สัญญาณชัดเจนดีเนาะ เจ้า ชัดเจนเจ้า มาสนใจ๋สุดยอดเลยเจ้า สาธุ ได้หลายเรื่องหลายราวเลยทีเดียววันนี้ เรื่องหลายราวเจ้า สาธุ อนุโมทนาบุญเนาะแม่เนาะ สาธุ เจริญพร อนุโมทนาบุญโยมแม่จากอำเภอแม่วาง โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋นตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร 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 ไหว้สาเจ้า อ๋อ สาธุโยมแม่ อัน แม่ทองปงดอน สาธุ อันจ๋ำเสียงได้โยมแม่ อันเป๋นใดพ่องโยมแม่ ฟังแม่เลี้ยงก็เข้าทางกั๋นนะ ครับ ได้ ฟังแม่เลี้ยงก็เข้าทางกั๋น ม่วนดีเนาะแม่เนาะ นะ เจ้า นิทานธรรมบท ฟังแต่แม่เลี้ยงก็ มันก็ม่วนไปคนละอย่าง ได้คติสอนใจ๋ไปคนละมิติ เจ้า อันได้ยินแล้วก็ได้ยินแหมมันก็คนละสไตล์เนาะ คน เปิ้นพ่องสั้นพ่องยาว ลูกเปิ้นก็เอาอันต๋ามเวลาเนาะแม่เนาะ นะ เออ อี้ก็ดิ้นกั๋นนะ จักยาวไปเลย ได้หลายเรื่องกะ เดี๋ยวอาทิตย์หน้านี่น่าจะจบละ นิทานธรรมบทในพระไตรปิฎกนะ นะ อย่าไปเซาะหาแหมเรื่องแหมราวมาเล่ากั๋นฟังอย่างเงี้ย เป๋นประจ๋ำทุกวันอังคารเนาะแม่เนาะ นะ เจ้า สัญญาณชัดเจนดีเนาะแม่เนาะ เจ้า เจนดี ฝนก็ตกแดดขนาด เดี๋ยวแหมสักวางนึ่งก็จะลงละ ฝนนะนะ ปลายๆ เดือนนี้ ฝนก็จะมาละ ใจ๋เน่อ โอ้ อนุโมทนาบุญนะแม่เน่อ สาธุ ฝากเน่อ สาธุ สาธุ อนุโมทนา สาธุ นะ อู้เถิงเรื่องสุขภาพต๋อนนี้ก็เริ่มดีขึ้นท่านผู้ฟัง หลังจากตี้อันได้ไปฮักษาแล้วนะ ก็กิ๋นหยูกกิ๋น หมอนัดแหมกำวันตี้ 9 กรกฎาคม ท่านผู้ฟัง นะ เป๋นโรคเส้นเลือดในสมองตีบ นะ เลือดไปเลี้ยงสมองบ่ตัน ก็หน้ามืดต๋ามัว สลบเป๋นลมกั๋นไปเกิ่งวันอะนะฮะ ก็จะฟื้นคิงหยังคิง ใหม่ๆ นี่เป๋นเดือนนะ มึนสะลึมสะลือเนาะ จ๋ำอะหยังบ่ได้ไปมาก็ โอ้ น่าเป๋นห่วง ก็เลยอันไปตี้โฮงยาประสาท ไปเช็คไปหยัง ปรากฏว่า โอ้ เส้นเลือดในสมองตีบด้วยเนี่ย เลือดไปเลี้ยงสมองบ่ตัน หลังจากนั้นเปิ้นก็เอายามาหื้อกิ๋น เอาหยังมาฮักษากั๋น ก็เริ่มดีขึ้นท่านผู้ฟังต๋อนนี้เนาะ เริ่มดีมาต๋ามลำดับ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร ฮัลโหล สาธุ เจริญพร โอ้ ป้อบ่า มะลิวัลย์ บ้านลี้ หมู่ 6 เนาะ ตำบลลี้ อำเภอลี้ จังหวัดลำพูนเนาะ โอ้ สาธุโยมป้อ อันสัญญาณเป๋นใดพ่อง ป้อบ่า อายุ 90 แล้ว โอ้ อายุยืน อายุยืน ครับ เปิ้นว่าธรรมะเป๋นยาตางใจ๋ สมุนไพรเป๋นยาตางก๋ายเนาะต้านเนาะ แม่นละ แม่นละป้อ ถ้าวันก๋านวันนี้เปิดหา เปิดเซาะหาเลยเนาะ รายก๋านนี้นะ ต๋อนนี้ได้โทรเข้ามาร่วมอู้ร่วมเอยกั๋นแล้ว น่ายินดีเนอะป้อเนอะ ชัดเจนดี โอ้ อนุโมทนาบุญ อันหื้อก๋ำลังใจ๋ป้อเนอะ อ้าว สาธุ สาธุ อนุโมทนาบุญ อัน ชราแก่เฒ่า โรคมันมากวน ชราแก่เฒ่า โรคมากวน สมควรทำดีไว้กิ๋นวันหน้า ตั้งใจ๋ฮักษาศีลแปดศีลห้า หื้อสมชราแก่เฒ่า ทำบุญสุนทานจะบานเตี้ยนยาว ไว้เป๋นหัวเข้านำตาง ธรรมะบ่ละ พระเจ้าบ่ละ ธรรมะบ่จ๋าง หมั่นเพียรตางไปวันละหน่อย วันละหน่อยอะ โอ้ อนุโมทนา อันเนี้ยของแต๊เนาะป้อเนาะ น่ะ ของแต๊ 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 น่ะ ครับ สาธุเนอะป้อเนอะ ครับ สาธุ อัน ถ้าเตศน์พระมหาชาตินี้ ท่านี้ต้องอย่างมาทีพุ้นน่ะ เดี๋ยวสักวันนึ่งจะมาเตศน์หื้อฟังนะเนาะ เกยฟังอันเปิ้นเตศน์พระมหาชาติ ท่านี้เสียงธรรมทีพุ้นนะ เดี๋ยวจะเอามาเตศน์สักวันนึ่ง ครับ อนุโมทนาบุญนะป้อเนอะ อนุโมทนาบุญ สาธุ เจริญพร โยมป้อจากเมืองลี้นะ โทรเข้ามาร่วมอู้ร่วมเอยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋น เหลือประมาณ 25 นาที ท่านผู้ฟัง ได้แหมจั๊ดหลายสาย เรียนเชิญเจริญพร โทรเข้ามาร่วมอู้ร่วมเอยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋นตี้เบอร์ 064-125-4122 เบอร์ 064-125-4122 ขณะนี้ท่านผู้ฟังกำลังติดตามรับฟังรายการธรรมาภิวัฒน์ อันเป๋นรายการวิทยุเพื่อการเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม รายการนี้รับผิดชอบโดยอาตมาภาพพระสาธิต ธีระปัญโญ ผู้ดำเนินรายการธรรมาภิวัฒน์ และผู้อำนวยการสถาบันธรรมาภิวัฒน์ สถาบันเพื่อเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม รายการนี้ออกอากาศทุกวันอังคาร ในช่วงเวลาตี 4 เกิ่งไปจนถึง 7 โมงเมื่อเจ๊า นะ ต๋อนนี้เปิดสายท่านผู้ฟังตี้ฟังอยู่ตางบ้าน ได้โทรเข้ามาร่วมอู้ร่วมเอยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋นตี้เบอร์ 064-125-4122 เบอร์ 064-125-4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร ฮัลโหล ครับผม สาธุ เจริญพร ครับ ท่านพระครูครับ อันโยมป้อแนะนำตั๋วหน้อย อันอย่างผมบอกว่าแต่ถูกต้องอะ ผมบอกว่าอันแม่นกว่าเก่ามันเนาะ อาจ๋ารย์เนาะ ตันป้อหลวงตะกี้นะ น่ะ อันนี้ป้อพัดอยู่บ้านห้วยไทรเนี่ยครับ โอ้ บ้านห้วยไทร อำเภอหยังป้อ อันบ้านห้วยไทร หมู่ 4 ตำบลดงดำ อำเภอลี้ จังหวัดลำพูนเฮาเนี่ยครับ โอ้ อนุโมทนาบุญแต๊ๆ ป้อพัดเป๋นอัมพฤกษ์อัมพาตติดทะเล อยู่เนี่ยกลางวันก้า ท่านพระครูหื้อนอน ได้หามเข้าหามออก ลำบากลำบน ท่านพระครูครับ สาธุ โยมป้อ ครับ จาใดก็หื้อกำลังใจ๋โยมป้อเน่อ ครับ ขอท่านพระครูอยู่ดีสบายเน่อ โอ้ มั่นยืนยาวร้อยสาว ท่านพระครูเนาะ สาธุโยมป้อ สาธุ จาใดก็ติดต๋ามฮับฟังกั๋นต่อไปเน่อป้อเน่อ ครับ ฟังมาเมิน แล้วมันโทรบ่ค่อยติด วันนี้บุญใหญ่บุญหลวงกั๋นแต๊ครับ โอ้ อนุโมทนา ได้ติด ได้อู้ ได้เอ่ยเนาะป้อเนาะ น่ะ ครับ ได้อู้แล้วใจ๋จื้นใจ๋ดี คนเฮามีสติปัญญาดีนะครับเนาะ แม่นละ แม่นละ ไม่ใจ๋ระแวงกั๋นเนาะ ตั้งสติหื้อดี อย่าไปไหน พิจารณาต้ม พิจารณาจะขึ้นจะลง จะทำเวียกทำก๋านหยัง จะลุกนึ่งข้าวเป่าไฟกับ มีสติปัญญาดี โอ้ ท่านพระครูเนาะ แม่นละ อนุโมทนาบุญนะป้อเน่อ ครับผม สาธุ หื้อกำลังใจ๋โยมป้อนะ ครับ สวัสดีครับ สาธุ ท่านพระครูครับ อนุโมทนาบุญนะ โยมป้อจากเมืองลี้โทรเข้ามานะ ร่วมอู้ร่วมเอ่ยกั๋น บ่เกยโทรเข้ามากำเตื้อ วันนี้โทรเข้ามาแล้ว ติดนะ ได้อู้ได้เอ่ยกั๋น ดีอกดีใจ๋นะ เป๋นอันคนป่วยติดเตียง ก็ อันถ้าก๋ายติดเตียง ใจ๋ก็บ่ต้องติด ใจ๋ก็บ่ต้องติด อยู่กับธรรมะนี่ อยู่กับสถานีวิทยุนี่ หมุนไป อยู่กับมันไปเนาะ เป๋นนิม่วนนิงันกั๋น เรียนเชิญเจริญพรเนาะ ท่านผู้ฟังเนาะ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร ไหว้สาครับ ท่านอาจารย์ครับ อัน ครับ โยมป้อแนะนำตั๋วหน้อย ผมไข่มุนเน่อ โอ้ เน่อ สาธุ โยมป้อสัญญาณชัดเจนดีเนาะ ชัดเจนครับ ชัดเจน โอ้ ธรรมะวันนี้เป๋นใดพ่องโยมป้อ โอ้ สบาย สบาย ได้ฟัง ชัดเจนดี ฟังม่วนอกม่วนใจ๋เนาะป้อเนาะ ครับ ครับ ผมคิดดี โอ้ ได้ความคิดความอ่านดี ได้คติสอนใจ๋ดีเนาะ ครับ ครับ อันฮักษาสุขภาพเน่อป้อเน่อ ครับ เหมือนกั๋นครับ ท่านครับ สาธุ อนุโมทนา สาธุ ครับ สาธุ อนุโมทนาบุญ โยมป้อโทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋น อย่างเงี้ย ท่านผู้ฟัง อันรายก๋านวิทยุนะ มันก็เป๋นดีม่วนดีงัน โทรเข้ามาหื้อก๋ำลังใจ๋กั๋นพ่อง อวยพรอวยชัยกั๋นพ่อง อยู่ม่วนกิ๋นหวานนะเนาะ เฮาฟังกั๋นอย่างกั๋นอย่างเงี้ย ฟังแล้วมันเหมือนชุมชนชุมชนนึ่ง ตี้มันมีปี้มีน้อง มันมีป้อมีลูก มันมีปู่ย่าตายาย หื้อก๋ำลังใจ๋ก๋ำลังอกกั๋นนะ เอาละ ท่านผู้ฟัง โฆษณาประชาสัมพันธ์แหมกำนึ่ง กุฏิเรือนพักสามเณรนะ ต๋อนนี้นะ อยู่ระหว่างรอตาสีนะ ใจ๊งบประมาณอยู่ประมาณสัก 90,000 บาทนะ เป๋นอันตี้สิ้นสุดแล้วนะ อันสุดท้ายละ ตาสีนี่นะ ก็ต้านผู้ฟังต้านไหนอยากร่วมทำบุญเนาะ โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋นเน่อ หลังงานจบรายก๋านแล้วนะ โทรเข้ามา บ่ได้มาก็บ่เป๋นหยัง โอนมานะ ร่วมบุญกั๋นทำสร้างตาสี จะได้มีผิวพรรณวรรณะผ่องใสพ่องกั๋นเนาะ ท่านผู้ฟัง ตาสีเนี่ยได้อันเก่าเป๋นอันใหม่นะ ผิวพรรณวรรณะเปล่งใสไว้เนี้ย แต่จะใจ๊สีปูนลอบ ท่านผู้ฟัง สีอันปูนสดนี่นะ มันเปื้อนยากดี มันอดมันทนดีนะ ถ้าได้สีอย่างอี้แล้วก็สะดวกสบายนะ ใจ๊งบอยู่ประมาณสัก 90,000 กว่าบาทเนี่ย เดี๋ยวรอท่านผู้ฟังได้ฮ่วมบุญกั๋นมาตวย อย่างกั๋นตวย แล้วก็รอโอกาสตี้ญาติโยมจะได้มาปะมาปบกั๋นก่อน ก็ก้อยมาทำบุญก็ได้ หรือโอนมาทำบุญก็ได้เนาะ เอาละ ท่านผู้ฟัง เหลือเวลาแหมประมาณสัก 20 นาที เรียนเชิญเจริญพรเนาะ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 เรียนเชิญเจริญพร ได้โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น ได้โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋นกับรายก๋านธรรมาภิวัฒน์ในวันนี้นะฮะ ก็ได้หลายเรื่องหลายราวทีเดียว เอาตั้งแต่เรื่องนางปัตตาจารามาเนาะ ท่านผู้ฟัง ได้ฟังคติธรรมสอนใจ๋ ได้เป๋นดีม่วนดีงันกั๋น ก็ อันบางเรื่องบางราวก็ยาว บางเรื่องบางราวก็สั้นนะ ถ้าสั้นปุ๊บก็ได้ใจ๋ความดีเหมือนกั๋น ยาวไปก็ม่วน ท่านผู้ฟังฟังอยู่เนาะ เรียนเชิญเจริญพร มีสายโทรเข้ามาสองสายนะ ตี้ติดค้างไว้อยู่ บ่ได้ฮับนะ เรียนเชิญเจริญพรโทรเข้ามาใหม่เนาะ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 กับรายก๋านธรรมาภิวัฒน์วันนี้นะฮะ อันระหว่างตี้รอสายจากท่านผู้ฟังตี้ฟังอยู่ตางบ้าน จะโทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋น เอา พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร เจริญพร เจ้า สาธุ อันโยมแม่แนะนำตั๋วหน้อย อยู่ลำปางเจ้า อ๋อ สาธุ อยู่ลำปาง อยู่อำเภอหยังเอ่ย อยู่อำเภอแม่ทะเจ้า อ๋อ อำเภอแม่ทะ สัญญาณชัดเจนดีเนาะแม่เนาะ ฮัลโหล ฮัลโหลเจ้า สัญญาณชัดเจนดีเนาะ เจ้า ชัดเจนดีเนาะ อันธรรมะเป๋นใดพ่องวันนี้ ฮัลโหล ก็ดีเจ้า อ๋อ สาธุ ฟังทุกวัน เมื่อคืนก็ฟัง เมื่อเจ๊าก็ฟังทุกวันเลย โอ้ อนุโมทนา จะไปละไปลืมกั๋นเน่อแม่เน่อ เจ้า สาธุ อนุโมทนาบุญเน่อแม่เน่อ สาธุ สาธุ นะ โยมแม่จาก สาธุเจ้า อำเภอแม่ทะ โทรเข้ามาร่วมอู้ร่วมเอยกั๋น อยู่น้ำโจ้ แม่ทะเจ้า อ๋อ บ้านน้ำโจ้ อำเภอแม่ทะเนาะ นะ จื้อแม่อะหยังก็ ก่ำลังคือ โอ้ วันนี้ ติดวันนี้ โอ้ แม่น แม่น โอ้ อนุโมทนา นะ มีโอกาส แม่แว่นเจ้า อ๋อ แม่แว่นอยู่ตี้อันต๋ำบลน้ำโจ้ อำเภอแม่ทะเนาะ นะ เจ้า อย่าไปลืมติดต๋ามฮับฟังกั๋นต่อไปเน่อแม่เน่อ สาธุ สาธุนะเจ้า เน่อ สาธุ อนุโมทนา อนุโมทนาบุญ เจ้า นะ สาธุ เรียนเชิญเจริญพรเน่อท่านผู้ฟังเน่อ ตี้เบอร์ 064-125-4122 ใผตี้ยังบ่เกยโทรเข้ามากำเตื้อนี่นะ โทรเข้ามาร่วมอู้ร่วมเอยกั๋น โทรเข้ามาร่วมแสดงกำกึ๊ดความเห็นกั๋น ตี้เกยโทรมาแล้วนะ มันยังบ่ได้โทรเตื้อไอ้เนาะ ก็เรียนเชิญเจริญพรโทรเข้ามาร่วมอู้ร่วมเอยกั๋น โทรเข้ามาร่วมแสดงกำกึ๊ดความเห็นกั๋นตี้เบอร์ 064-125-4122 เบอร์ 064-125-4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร เจ้า อันโยมแม่หรี่วิทยุหน้อยนึ่งเน่อ นะ เจ้า โยมหรี่แล้วเจ้า สาธุโยม โยมแม่อยู่ตี้จอมตองนะเจ้า โอ้ สาธุ อำเภอจอมตอง เป๋นลูก เจ้า อยู่ตี้เป๋นลูกศิษย์ของพระธาตุตี้หลวงปู่พระพรหมมงคลนี่นะ อ๋อ เจ้า สาธุ หลวงปู่ทองเนาะ นะ หลวงปู่ทอง พอดีแม่ เจ้า แล้วมาฟัง ท่านนี่รู้สึกว่าดีใจ๋นะ โอ้ ได้ฟังแล้วม่วนอกม่วนใจ๋เนาะแม่เนาะ นะ เจ้า พอดีจะไปอยู่เมินก็กั๋วโควิดเนาะ เลยมานั่งฟัง อัน ท่านอาจ๋ารย์อันนี้นะเจ้า เจ้า ออกอากาศทุกวันอังคารโยมแม่ ออกอากาศทุกวันอังคารในช่วงเวลาตี 4 เกิ่งจ๋นเถิง 7 โมงเน่อ นะ เจ้า จะใดก็ติดต๋ามฮับฟังกั๋นต่อไปเน่อแม่เน่อ เจ้า ทุกอันพอดีอยู่ได้ฟังแล้วมันมีความสุขนะ มันจะทำมีความสุขเนาะ คือครอบครัวนะเจ้า โอ้ อนุโมทนาบุญแต๊ๆ ติดต๋ามฮับฟังกั๋นต่อไปเน่อ เจ้า สาธุ อนุโมทนาบุญนะ สาธุ สาธุนะ โยมแม่โทรเข้ามาจากจอมตอง ฟังแล้วก็ม่วนอกม่วนใจ๋ มีคติสอนใจ๋ดีนะ ได้สาระดี ได้ประโยชน์ดี ก็มันมีคติธรรมสอนใจ๋หลายเรื่องนะท่านผู้ฟัง แล้วก็มีกำคมกา มีพุทธศาสนสุภาษิต มีกำกลอนอย่างเงี้ย ก็ฟังแล้วมันได้ข้อคิดนะ ทีนี้เมื่อได้ข้อคิดแล้วเนี่ย เฮาก็เอาไปประพฤติปฏิบัติเนาะ อันไหนบ่ดีก็เว้น อันไหนดีก็ปฏิบัติ อย่างเทวธรรมอย่างเงี้ย ธรรมตี้จะทำหื้อไปเป๋นเทวดาก็คือหิริและโอตตัปปะ หิริคือความละอายแก่ใจ๋ต่อบาป โอตตัปปะความเก๋งกั๋วต่อบาป เฮาก็ประพฤติปฏิบัติกั๋น มันจะได้อันสร้างโลกนี้หื้อน่าอยู่นักยิ่งขึ้น ว่าโลกในตึงวันนี้ หลายคนก็บอกว่า โอ้ มันหยังมาบ่น่าอยู่แต๊หา มันวุ่นวะวุ่นวายหลายเรื่องนะ ผ่อข่าว ห่อข่าว ฆ่ากั๋น แตงกั๋น ยิงกั๋นนะ ปล้นกั๋น จี้กั๋น ว่า โอ้ อย่างนั้นล้ำเหลือเนาะ ก็ย้อนคนบ่มีศีลมีธรรมเนี่ย มันก็เป๋นอย่างอี้นะ ทำหื้อโลกมันบ่น่าอยู่ แต่ถ้าคนมีศีลมีธรรมแล้วก็ทำหื้อโลกน่าอยู่ยิ่งขึ้น เอาละ เรียนเชิญเจริญพรเน่อท่านผู้ฟังเน่อ ตี้เบอร์ 064-125-4122 เบอร์ 064-125-4122 เรียนเชิญเจริญพรได้โทรเข้ามาร่วมอู้ร่วมเอยกั๋น ได้โทรเข้ามาร่วมแสดงกำกึ๊ดกำเห็นกั๋น เหลือเวลาประมาณสัก 15 นาทีท่านผู้ฟัง ได้แหมจั๊ดหลายสาย พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร ไหว้สาอาจ๋ารย์ เจริญพร โยมป้อแนะนำตั๋วน้อย ป้อหนานหลวง กิ่วกอก แม่จริม โอ้ สาธุ อยู่แม่จริมเมืองน่านเน่อป้อเนาะ ครับ โอ้ อนุโมทนาบุญแต๊ๆ นะ ฟังแล้วเป๋นใดพ่องป้อวันนี้ โอ้ มีสติเตือนใจ๋มากมายตี้สุดนะครับ โอ้ อนุโมทนาบุญเน่อป้อเน่อ สัญญาณชัดเจนดีเนาะ อันเขา โอ้ สาธุนะ ต๋อนนี้ได้โทรมาติดแล้ว ครับ เป๋นนักบุญละเนาะ โอ้ ได้อู้ได้เอ่ยกั๋นเนาะ สัญญาณชัดเจนดีเนาะป้อเนาะ ครับ โอ้ อนุโมทนาบุญเน่อป้อเน่อ นะ ครับ สาธุ สาธุ อนุโมทนา เจริญพร อยู่อำเภอแม่จริม จังหวัดน่านนะ โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงกำกึ๊ดกำหันกั๋น เวลาเหลือแหมประมาณสัก 15 นาที ท่านผู้ฟัง ได้แหมจัดหลายสาย 15 นาทีนี้เป๋น 20 สาย พวกกะ เรียนเชิญเจริญพรเนอะ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 อู้เถิงสามเณรก็บ่แล้วบ่หาย ท่านผู้ฟัง นั้นกุฏิเรือนพักสามเณรเนี่ย ขณะตี้ยังแป๋งบ่แล้วนี่นะ เณรก็ได้มาใจ๊แล้วนะ เณรได้มาใจ๊ประมาณ 22 รูป มาเฮียนทวิศึกษา เดือนละสองครั้งนะ ครั้งละ 7 วันกับ 15 วัน โดยประมาณนั้นเนาะ ก็มาอยู่มาอู้มาเอ่ยกั๋นเนี่ยกะ แต่ว่าช่วงนี้เป๋นช่วงโควิด ก็เลยหยุดเฮียน กึ๊ดว่าช่วงมิถุนา โรงเรียนเปิดก็น่าจะได้มานะ มาอยู่นี่ประมาณสักปู้นนะ เป๋นเดือนปู้นละ เพราะว่าชดเชยอันตี้บ่ได้เฮียนกั๋นไป ช่วงตี้ขาดไปตี้หายไปนะ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร กราบไหว้สาเจ้าพระอาจารย์ อันเดี๋ยวแม่แนะนำตั๋วหน้อย โยมแม่โทรมาจากตำบลดงดำ อำเภอลี้เจ้า โอ้ สาธุ อันโยมแม่อะหยังเอ่ย แม่หยวงเจ้า โอ้ สาธุ สัญญาณชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า ฟังธรรมะวันนี้แล้วเป๋นใดพ่อง มีสติสนใจ๋ สบายใจ๋ โอ้ เจ้า ฟังแล้วม่วนใจ๋สบายใจ๋เลยเนาะแม่เนาะ นะ เจ้า อัน นี่สามเตื้อแล้ว โอ้ สาธุ อดทนเอาแม่ อันพอดีสายมันนักมันหลาย สายมันนักมันหลาย อันได้โทรเข้ามาแล้วก็ดีใจ๋เนาะแม่เนาะ นะ เจ้า ดีใจ๋ ฟังแล้วสบายใจ๋เจ้า โอ้ อนุโมทนาบุญ จะไปละไปลืมกั๋นเน่อแม่เน่อ เจ้า กราบไหว้สาเจ้า สาธุ อนุโมทนาบุญ อนุโมทนาบุญนะ โยมแม่จากเมืองลี้ โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงกำกึ๊ดกำหันกั๋น ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 คือโทรเข้ามาแล้วเนี่ย อันบ่ติดก็ฟั่งจะไปท้อเตื้อนะ ฟั่งไปท้อเตื้อนะ ถ้าหากว่าอันโทรเข้ามาแถมเนี่ยก็จะได้แถม แต่ถ้าช่วงนี้เนี่ย ต๋อนเนี้ยว่างละนะ โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงกำกึ๊ดกำหันกั๋นตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 วันนี้แดดแฮงนะท่านผู้ฟังนะ ตี้ลำปาง อันอากาศค่อนข้างตี้จะอบอ้าวหน่อยนึ่ง มันอ้าวฝนก็ยังจะเข้าสู่หน้าฝนแล้วนะฮะ วันนี้มีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร สาธุค่ะอาจารย์ อันโยมแม่โทรมาจากตางใด โอ้ ยังบ่เข้าเจ้า ยังบ่เข้าไปเนี่ยเจ้า โอ้ สาธุ สัญญาณชัดเจนดีเนาะแม่เนาะ ชัดเจนดีเจ้า โอ้ วันนี้นาบุญเปิดจับแต่พอดีอะเจ้า อ๋อ สาธุ ออกทุกวันอังคารโยมแม่ นะ เจ้า เจ้า ออกทุกวันอังคารตี 4 จนถึง 7 โมงแม่เจ้า เจ้า อันฟังธรรมะแล้วเป๋นใดพ่องโยมแม่วันนี้ โอ้ ได้สบายอกสบายใจ๋ ได้ข้อคิดเตือนใจ๋ดีเจ้า โอ้ อนุโมทนาบุญเน่อแม่เน่อ เจ้า ดีอกดีใจ๋ มาอกมาใจ๋ดีเจ้า โอ้ ความฮู้ตวย น่ะ ได้ความฮู้ตวยแหมกำนึ่งเนาะ เจ้า จะไปลืม ไปละไปลืมกั๋นเน่อแม่เน่อ เจ้า ต๋อนนี้ไปก็จะโทรวันอังคารเนาะเจ้าเนาะ ทุกวันอังคารตี 4 เกิ่งจนถึง 7 โมงแม่เจ้า อ๋อ เจ้า ลูกมาจับ เปิดจับพอดีอะเจ้า โอ้ อนุโมทนา ดีละแม่ เจ้า ได้ยิน ได้ยินชัดเจนเนาะ โอ้ เจ้า ตัวอื่น ทุกวันอังคารแม่ ทุกวันอังคารตี 4 จนถึง 7 โมงแม่เจ้า เจ้า ติดต๋ามฮับฟังต่อไปเน่อแม่เน่อ เจ้า ขอไหว้สาเจ้า สาธุ อนุโมทนาบุญ อนุโมทนาบุญ สาธุ นะ สาธุ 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 เหลือเวลาแหมประมาณ 10 นาที ท่านผู้ฟัง ได้แหมจัดหลายสายเน่อ เรียนเชิญเจริญพร โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงกำกึ๊ดกำหันกั๋น บ่ฮู้ว่าจะโทรเข้ามาอย่างใดก็โทรเข้ามานะ บอกว่าสัญญาณชัดเจนดีเน่อ ฟังอยู่ตี้หั้นตี้นี่เน่อ อย่างเงี้ยนะ ตี้เบอร์ 064 125 4122 เบอร์ 064 1254122 เรียนเชิญเจริญพรได้โทรเข้ามา ร่วมอู้ร่วมเอ่ยกั๋น ได้โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋น พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร อ้าว กราบไหว้สาเจ้า แม่จันปางยิ่งป่าเป้าเจ้า โอ้ สาธุ แม่จันเวียงป่าเป้าเนาะแม่เนาะ แม่ฟังหมดตี 4 เกิ่งแล้ว ฟังของคลื่นของ 104 อะ แล้วก็พอดีวิทยุเปิดตี 5 เนาะ แล้วก็มาฟังวิทยุต่อ โอ้ สาธุ สัญญาณเป๋นใดพ่องโยมแม่ ชัดเจนเจ้า ชัดเจนดีเนาะ ฟังวันนี้แล้วเป๋นใดพ่องธรรมะวันนี้ โอ้ หลายเรื่องหลายราวก็ได้เข้าใจ๋อยู่เจ้า ได้ฟังอย่างกับตี้อุ้มลูกอย่างไปนั้นได้ฟังหลายเตื้อละ โอ้ สาธุ ได้เข้าใจ๋นักขึ้นเนาะ เจ้า บางเรื่องก็ยังบ่ได้ฟังเตื้อ ก็ได้ฟังอยู่ โอ้ อนุโมทนา จะไปลืมติดต๋ามรับฟังต่อไปนะแม่เนอะ เจ้า ติดต๋ามตลอดเลย ถ้าบ่ได้ฟังเมื่อเจ๊านี่แม่ก็ฟังคืนหลังอะเจ้า โอ้ อนุโมทนา ฟังตางเฟซบุ๊กเอางี้เนาะ ฟังเฟซบุ๊กไปเจ้า โอ้ อนุโมทนาบุญ จะเป๋นของแม่อุ๊ยน้องแฮกเกอร์ แม่ก็ติดต๋ามอยู่ตลอด โอ้ อนุโมทนาแต๊ๆ นะ บุญฮักษาเนอะแม่เนอะ เจ้า ท่านโพสต์อะหยังออกมาแม่ก็คอมเมนต์ไปอยู่ อ๋อ สาธุ สาธุ เปิดฟังเวลาว่างก็เอามาฟัง เวลาบ่ว่างก็ไว้หั้นก่อน ถ้าว่างก็เอามาฟังมาดูเนาะแม่เนาะ เจ้า อันเนี้ยประโยชน์ของงานอิเล็กทรอนิกส์นะ เจ้า สาธุเนาะแม่เนอะ ได้ฟังเอี้ยวก็เปิดฟังคืนหลังได้อะ แม่น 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 เป๋นประโยชน์ดี เจ้า เจ้า สาธุ สาธุนะเจ้า ก๋ำลังใจ๋นักๆ ไปเจ้า สาธุ ได้ก๋ำลังใจ๋จัดนักเนอะแม่เนอะ เจ้า สาธุ เจ้า นะ อันต้านผู้ฟัง ต๋อนนี้เวลาเหลือแหม 7 นาที ได้แหมหลายสายอยู่นะ 7 นาทีเนี่ย เรียนเชิญเจริญพรโทรเข้ามา ร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋นตี้เบอร์ 064 1254122 เบอร์ 064 1254122 พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร กราบนมัสการเจ้าพระอาจ๋ารย์ สาธุ คุณโยมแนะนำตั๋วหน้อย แม่อยู่บ้านนั้นนะ บ่อหลวงเจ้า อ๋อ สันป่าตองเจียงใหม่เนาะ เจ้า โอ้ สัญญาณเป๋นใดพ่องคุณโยม ชัดเจนดีเจ้า อันฟังธรรมะวันนี้แล้วเป๋นใดพ่อง โอ้ วันเนี้ย ธรรมะวันนี้ ฟังธรรมะแต่เจ๊าเลยนะ ตี้อัน อะหยังก็ตี้ท่าน อะหยังก็ตี้อัน พระนางอะหยังตี้อัน เปิ้นมีอัน ตี้อันตกน้ำอะ ตี้อะหยังก็ ลูกว่า ตี้เหี่ยวกิ๋นอะเนาะ นางปตัจจารา เจ้า ฟังแต่เจ๊าแล้วเจ้า โอ้ ฟังแล้วม่วนอกม่วนใจ๋เนาะแม่เนาะ เจ้า ฟังแล้วม่วนอกม่วนใจ๋เจ้า ได้คติธรรม ได้สาระดี ได้คติสอนใจ๋ญาตินักเจ้า โอ้โห อนุโมทนาบุญ เป๋นก๋ำลังใจ๋หื้อท่านนะเจ้า โอ้ สาธุ อนุโมทนาบุญเน้อ เจ้า สาธุ เจ้า เจริญพร ได้ก๋ำลังใจ๋จัดนักเลยนะ อนุโมทนาบุญแต๊ๆ นะ อันเรียนเชิญเจริญพรเน้อท่านผู้ฟังเน้อ โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น ช่วงสุดท้ายแล้วนะ เฮาจะปะกั๋นแถมกำนึ่งกะติ๊ดหน้าปู้นเน้อท่านผู้ฟัง ทุกวันอังคาร ในช่วงเวลาตี 4 เกิ่งไปจ๋นเถิง 7 โมงแม่เจ๊า กับรายการธรรมาภิวัฒน์ อันเป๋นรายการวิทยุเพื่อการเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม รายการนี้รับผิดชอบโดยอาตมาภาพพระสาธิต ธีระปัญโญ ผู้อำนวยการสถาบันธรรมาภิวัฒน์ อันต้านผู้ฟังนะ เวลาเหลือแหมประมาณสัก 7 นาที 6 นาทีนะ ได้แหมจัดหลายสาย โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋นเน้อ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 วันนี้ฟังกั๋นหลายเรื่องหลายราว เอาตั้งแต่เรื่องของนางปตัจจารานะ เรื่องของนางกิสาโคตมี เรื่องของนายพรานกุกุมิตรนะ นายพรานเป๋นมิตรกับไก่ พูดเถิงเรื่องของปณิกากุลปุกกะเถระนะ พระเถระกับช่างแก้วมณี อู้เถิงเรื่องพหุภัณฑิกะภิกษุ ภิกษุผู้มีบริวารมาก อู้เถิงเรื่องของบุตรเศรษฐีกับชายชาวบ้านทำบุญนะ อู้เถิงเรื่องของพระนางรูปนันทาเถรี อู้เถิงเรื่องพระเทวทัต อู้เถิงเรื่องขององคุลิมานโจร อู้เถิงเรื่องของมัทธาตุราช นะ ก็สุดท้ายอู้เถิงเรื่องของพระเจ้าปเสนทิโกศล ในเดี๋ยวครั้งต่อไปเนี่ย จะอู้เถิงเรื่องของกุดุมพีคนนึ่ง ชายผู้เสียลูกนะ ไปจ๋นเถิงสุดท้ายท้ายสุด อันก็กึ๊ดว่าน่าจะเป๋นอันอาทิตย์หน้าเนี่ยน่าจะจบเรื่องของธรรมบทในพระไตรปิฎกละ เรื่องสุดท้ายนี่ก็คือพระสุนทรสมุทเถระ ภิกษุผู้มุ่งมั่น เดี๋ยวเฮามาฟังกั๋นในอาทิตย์หน้ากั๋นก็แล้วกั๋นนะท่านผู้ฟังเนาะ นะ อันท่านผู้ฟัง อู้เอ่ยแหมกำนึ่งกับสามเณรเนาะ นะ ต๋อนนี้มีสามเณร 22 รูปนะ อยู่เฮียนหนังสือตี้ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ ก็ก่ำลังทำกุฏิเรือนพักสามเณร อันอื่นนี่แล้วหมดแล้ว เหลือตาสีนะ เหลือตาสีอย่างเดียว แต่ตาสีเนี่ยใจ๊สีปูนรอบ ก็คือสีปูนเปือย สีปูนเปือยนี่เปิ้นแปงหน้อยนึ่ง อันเนี้ยหยังต้องใจ๊สีปูนเปือย เพราะว่ามันบ่เปื้อนง่ายนะ มันเป๋นสีปูนเหมือนกับสีปูนเนี่ย ทีนี้มันตี้มันกว้างเนาะ มันก็แปงหน้อยนึ่ง เปิ้นใจ๊ เปิ้นคำนวณมาละอยู่ประมาณสัก 90,000 กว่าบาท ท่านผู้ฟังท่านใดใค่ร่วมทำบุญก็เรียนเชิญเจริญพรโทรเข้ามาหลังจบรายการแล้วเนาะ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง อ๋อ ขออภัย ท่านผู้ฟังโทรเข้ามาใหม่เนาะ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 โทรเข้ามาใหม่เนาะคุณโยมเนาะ สายหลุดไปตะกี้ เบอร์ 064 125 4122 อันอู้เอ่ยเถิงเรื่องกุฏิสามเณร นอนได้ประมาณ 40 รูป ท่านผู้ฟัง 40 รูปนี่ก็บ่ใจ้ธรรมดานะ หลังใหญ่กั๋นพอสมควรน่ะ นะ กว้างขวางพอสมควร ก็เลยอันใจ๊ก้าตาสีนักหน้อยนึ่งนะฮะ อันปูกระเบื้องปื๊นนี่ศาลาจะเริ่มปูประมาณแหม 4-5 วันเนี่ย จะเริ่มมาปูละ ปูเสร็จแล้วประมาณสัก 3-4-5 วันก็เป๋นอันแล้ว บ่นัก เพราะว่าศาลานี่เปิ้นมืออาชีพ เสร็จแล้วเดี๋ยวก็จะตาสี ตาสีเสร็จแล้วก็ฉลองนะ จะฉลอง บ่ฮู้ว่าฉลองในช่วงโควิดนี้เป๋นใดพ่อง ก็รอญาติโยมมาก็แล้วกั๋นเนาะ ญาติโยมมาร่วมทำบุญกุฏิ มาร่วมฉลองกุฏิกั๋นนะ ตาสีก็ยังแล้วกั๋นก่อนนะฮะ เดี๋ยวจะประกาศบอกกล่าวข่าวบุญ อู้เอิ้นเจิญจวนกั๋นไปนะ ท่านผู้ฟังตี้โทรเข้ามาตะกี้เนาะ โทรเข้ามาใหม่นะตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 นะ ก็พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เจริญพร ไหว้สาครับ สาธุ เจริญพร โยมป้อแนะนำตั๋วหน้อย ป้อจันแดง ห้วยสารา ลี้ โอ้ สาธุ โยมป้อสัญญาณเป๋นใดพ่องวันนี้ สัญญาณชัดเจนดีครับผม โอ้ อนุโมทนาบุญเนาะ ฟังแล้วเป๋นใดพ่องวันนี้ โอ้ โล่งใจ๋สบายใจ๋ฮั่น ม่วนใจ๋ดีเนาะป้อเนาะ ม่วนดี ม่วนใจ๋ดี ได้คติธรรมหลายเรื่องเนาะ นะ ครับผม อย่าไปละไปลืมกั๋นเนาะป้อเนาะ โอ้ บ่ละ ถ้าว่างก็โทรมา ถามมาหมดทุกวัน สาธุ สาธุ เอาละ สาธุ อนุโมทนา สาธุ นะ ป้อจันแดงโทรเข้ามาจากห้วยสารา ลี้ ละปูนเนาะ เอาละ ท่านผู้ฟัง สายนี้เป๋นสายสุดท้ายนะ ต๋อนนี้หมดเวลาแล้ว ก็อาตมาภาพพระสาธิต ธีระปัญโญ ผู้ดำเนินรายการธรรมาภิวัฒน์ อันเป๋นรายการวิทยุเพื่อการเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม ออกอากาศผ่านทางสถานีวิทยุในเครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา หลายคลื่น หลายสถานี หลายจังหวัดนะ แล้วก็ออกอากาศผ่านทางเฟซบุ๊กไลฟ์ของทางวัดฝายหิน ต้องเอารายการนี้จากลาท่านผู้ฟังทั้งหลายไปก่อน อนุโมทนาบุญกับพระคุณเจ้าตี้ดูแลการออกอากาศ การส่งกระจายเสียง อนุโมทนาบุญกับเจ้าของคลื่น เจ้าของสถานี แล้วก็อนุโมทนาบุญกับญาติโยมตี้ติดต๋ามรับฟัง แล้วก็ตี้โทรเข้ามาทุกคนทุกท่าน สัพพะพุทธานุภาเวนะ ด้วยเดชเดชะอานุภาพของพระพุทธเจ้า สัพพะธัมมานุภาเวนะ ด้วยเดชเดชะอานุภาพของพระสังฆเจ้า พระธรรมเจ้า สัพพะสังฆานุภาเวนะ ด้วยเดชเดชะอานุภาพของพระสังฆเจ้า สัทธาสุทธีภวันตุเต ขอความสุขความเจริญในธรรม จงบังเกิดมีแด่บรรดาศรัทธาสาธุชนทุกคนทุกท่าน ตลอดกาลเป็นนิจเทอญ เจริญพร